큰 놈으로 넣어주이소 이모. 견딜만하다. 우럭이야 우럭. 어? 어이. 저녁에는 샤브샤브 어때요? 보자. 이거 문어 해물탕. 이거 똑같이 해줄 수 있겠지? 안 산다. 아빠 문어 잡아주겠지? 응, 당연하지. 이거를 가져가서 먹을 방법이 없어. 한일전인데 닭을 튀겨 먹을까? 사줘가 치킨이네. 어떻게 먹을지. 프라이팬 조리 가능하네. 내일 치맥은 바로 정했어. 혹시 밤 선생님이세요? 예? 혹시 나왔네. 강원도 찰옥수수, 강원도 찰옥수수. 옥수수 10,000원쯤 샀겠네. 한우 설렁탕 맛있겠다. 도가니탕도 맛있겠고, 갈비찜도 맛있겠고, 불고기 전골도 맛있겠고, 육회비빔밥도 맛있겠고, 돈가스도 맛있겠고. 데워주는 건가요? 아니 이 상태로 먹는 아 거예요. 바로 먹는 거예요? 이 상태로 먹고 남으면 데워 드시면 돼요. 아 그럼 2줄 주시겠어요? 두 줄이 그건 얼만데? 이거 2개에 7,000원이던데? 이 아줌마가 이 빵은 차갑게 먹는 거라고 하더라고. 그래서 되게 싫었던 것 같은데? 가격 괜찮다. 이 정도 크기면. 이거 사가. 방금 그 저희 아르헨티나 새우 샀잖아요. 그거 아까 한 마리 거의 1,000원이었지? 그 딱 사고 나오는데 차 지금 세우고 다시 걸어가고 있거든요. 새우 40마리. 자, 그래서 일단 새우 사이즈하고 상태를 한번 보고 안 되면 저거 아르헨티나 새우 반품하려고요. 여기는 35마리인데? 어떤 새우? 많이 나가는 게 여기 30마리 10,000원입니다. 멀리 가시면 얼음 채워드리고. 이 새우는 무슨 새우예요? 흰다리 새우. 흰다리 새우. 예. 이거는 조금 더 크다고 20마리인데 22마리까지 드리고. 이게 굵어가고 별 차이가 안 나서 이게 껍질 더 나오고 이게 많이 나가는 편이거든요. 얼음 채워드릴까요? 네, 조금만 넣어주시면 돼요. 큰 놈으로 넣어주이소 이모. 많이 불경제입니다. 네. 사이즈는 확실히 아르헨티나산이 크긴 합니다. 근데 이거는 30마리 10,000원이고 아까 그거는 8마리 8,000 얼마였나? 자, 그래서 좀 반품하지 말자. 두 개 비교해보자. 두 개를 맛을 보고 우리가 비교를 해보는 거야. 그래서 혹시 다음에 오시는 분들한테 우리가 어떤 새우가 맛있는지를 정보 전달을 해드리는 거지. 아니 그래서 아까 저기 우리 하나로마트 간 거 있잖아. 그거 누구 카드로 계산했어? 그거 내 카드로 계산했어. 그럼 두 개 다 먹어보자. 자, 여기 항도 몽돌 해변에 도착을 했고요. 예전에는 저희가 저쪽에서 노지 캠핑을 했는데 이번에는 여기 캠핑장을 한번 이용해 보려고 합니다. 캠핑장 비용은 30,000원이라고 하거든요. 장점은 이렇게 식탁도 있고요. 작은 데크, 사이즈는 굉장히 작아. 데크도 있고, 그리고 나무 그늘도 있고요. 그래서 활용성에서는 좀 더 좋을 것 같아서 캠핑장 이용을 한번 해보도록 하겠습니다. 바닥은 일단 이런 돌바닥으로 되어 있어요. 나도 12년 차를 아빠가 그랬다.
안녕하세요. 드디어 난로의 거절이 돌아왔습니다. 날라났네. 난로났네, 난로났어. 여기 데크가 이렇게 있어서 이 데크라고 하기는 좀 뭐하고 그 평상이라고 하죠. 평상이 있어가지고 평상을 활용해서 쓰면 굉장히 멋있고 좋을 것 같습니다. 굉장히 간단하지? 사실 안에서 단지 쳐가지고 여자들끼리서 뭘 하지? 몰랐어. 난 혜민이 날 밖에 있고 그 걔가 떠났어. 와 진짜 그쪽은 그만해서 나는 그 담배 피우는 너무 싫다. 어디 화장실에 담배를 핀단 말이야? 이거 어딨어? 콘도로 가야 되겠네. 너무 시기가. 어딨어? 갔어? 가서 에이, 빨리 얘기하지. 자, 거진 1시간 만에 사이트 완성했고요. 아, 오랜만에 거의 풀 세팅을 한 것 같습니다. 저희 사이트 한번 보여드릴게요. 자, 오늘 거실로 쓸 비바돔 쉘터고요. 전경이 아주 멋지죠. 자, 그리고 우리 앙이. 자, 애들이 또 먹던 거 그대로 올려놓고 갔네. 자, 거실을 하는 풍경은 이렇습니다. 오늘 축구하는 날이거든요. 그래서 노트북 가져왔습니다. 축구 구경하려고. 자, 그리고 요거는 저하고 앙이하고 잘 공간이고요. 이렇게 데크 위에 이렇게 평상 위에 딱 치니까 너무 느낌 좋다, 그죠? 요 의자는 생각의 의자. 제 혼자 사용할 의자예요. 이 앞에서 봐봐. 아침에 딱 일어나가지고 여기 앉아가지고 딱 커피 한 잔 마시고 있다고 생각해보세요. 자, 이상 저희 텐트 소개는 마치도록 하겠습니다. 자, 통발 들어. 아들 저기 있잖아. 저쪽 항구가 수심이 좀 깊긴 하거든. 근데 우리는 여기가 가까우니까 이쪽에 치자. 와, 이 물 너무 깨끗하다. 춥지만 않으면 수영하고 싶다. 맞지? 여기 낚시로 감성돔도 있고 저기 광어도 있어요. 보고도 있어. 낚시를 해야 되는데 아빠 저기 봐봐 물고기. 일단 우리는 통발부터 치자. 아빠. 오늘의 통발 미끼는 뭔지 알아? 아빠가 저번에 잡은 문어 있지? 문어 내장하고 전복 내장하고 아빠가 따로 보관해 놨거든? 그걸 미끼로 쓸 거야. 많이 들 수밖에 없는 미끼인데 이거? 물고기 한 마리 걸렸으면 좋겠다. 원래 안 던질 거야. 왜? 원래 이렇게 항구 근처에 뭐가 많이 붙어. 안 되겠다. 한번 물에 들어가야 되겠다. 그 한쪽 넣지 마라 그냥. 이렇게 나니까. 통 아저씨 같아. 통소리 들어가. 집어 잠그면 집어. 견딜 만하다.
물고기도 많고 뭐도 많은데 뭐가 계속 아무것도 없다는데 너네는. 뭐 잡아올게. 소라도 있어. 하나도 없어. 자, 날이 흐려서 그런지 물속에는 무엇을 발견을 못했습니다. 아쉽게도. 그래서 아까 사온 새우 손질해가지고 맛있는 요리 해 먹어야죠. 물에 들어갔다가 나오니까 벌써 이제 날이 저물고 있어요. 이제 겨울이 다가오니까 날 저무는 속도가 확실히 빨라졌습니다. 일단 새우는 애들 밥부터 차려주고 저희 새우 구워가지고 먹어야 될 것 같은데, 새우 저걸 어떻게 하면 맛있게 먹을 수 있을까? 구워. 근데 저걸 지금 대신. 기름 많이 넣고 소금 좀 쳐가지고 확 튀겨볼까? 그 머리채로 막 씹어 먹을 수 있게. 비 예보가 없었거든요. 근데 지금 비가 내리고 있습니다. 내일까지도 비가 쭉 오는 걸로 되어 있어요. 배고프면 수앞에 껌을 꺼냈다. 네, 냄새나고 기름 튀어가지고 지금 밖에 가지고 나왔어요. 오! 빗방울이 떨어져가지고 기름 튀고 난리도 아닙니다 지금. 네. 나 이거 놀아주고 줬으니까. 왜 준다며? 왜 다시 걸어? 내가 다시 씹을 수도 있어. 새우는 대가리 안에 이 내장을 먹으면 맛있어. 이게 아니 그거 익었나? 안개 좀 실어달고. 이게 맛있어. 안개 여기 핥아봐. 여기 핥아. 여기 있잖아. 핥아. 네 이거. 흰다리 새우를 먹어봐야지 이거가 가능할 것 같아. 내가 지금 먹은 건 그냥 일단 새우 맛밖에 안 나. 이게 특별히 맛있다라는 물로 지져줘. 별로 안 나. 우리가 조리를 잘못했을 수도 있는 거고. 흰다리 새우를 그렇게 먹어봐야지. 일단 요거 맛을 기억해 놓을게. 세이브하자 머릿속에. 세이브. 자, 서방님이 열심히 깠다 하나 먹어라. 잠깐만. 이 조명이 이래서 그런지 인플레이션 바로 투사. 베트남 사람처럼 나오는데. 아 그럼 그거야. 아니 잠깐만 나 그거야. 사와디캅. 태국이나 바보야. 아, 태국 사람. 자 수술하겠습니다. 맛은 있지. 일단 이 맛은. 나 이 맛이지. 이것도 이 맛이고 난리 저것도 이 맛이다. 그러면은 이걸 산 이유가 없지. 나 이거 사전 소리 안 내는데. 아니 이게 훨씬 더 맛있어 보이긴 하잖아. 뜯어서. 이거 봐봐 이거. 어떤 거? 진짜 이거 진짜 통통하게 잘 땄다. 이거 움직이니까 쓸다. 한일 전화하는데 니 일본 전화로 써갖고 어떡할래? 시원해. 그 밑에 마크 지울까? 근데 저희 이거 산지 진짜 오래됐거든요. 한 4년 넘은 것 같아요. 저희 바세코도 있습니다. 근데 바세코는 열량이 너무 세가지고 이런 지금 간절기 때 들고 나오면 너무 덥거든요. 근데 요거는 반사식 요거는 열량이 좀 약해서 들고 나온 겁니다. 대한민국 화이팅! 무슨 이런 팔자가 다 있네 이게. 대한민국 축구의 승리를 기원하기 위해서 저희는 맛있는 치킨을 굽고 있습니다. 아 치킨 먹. 근데 이 영상이 올라갈 시점에는 이미 결과가 다 나온 상황이에요.
지금 영상 보시는 분들은 결과를 다 알고 계실 거 아닙니까? 어찌 됩니까? 좀 알려주이소. 대한민국 이기는 거 맞지? 시작한다. 시작한다. 대한민국 화이팅! 화이팅! 아, 술맛 나네 진짜. 1분 20초 만에 한 골 먹는 게 이노. 다 뚫었다. 우와, 혼자서 다 뚫고 들어갔다. 1점은 금방 따라잡을 수 있다. 괜찮다. 근데 여기 아까 사온 이거는 그 흰다리 새우입니다. 흰다리 새우. 맞지? 활약을 많이 하기 때문에 우리 조영준과 조영욱의 호흡이었는데 중간에 잘렸습니다. 엄마나 코코편 주세요. 마스오카 가운데 확실하게 느끼겠다. 하나, 둘, 셋. 아르헨티나. 아르헨티나 훨씬 깊고 맛있고 식감은 이게 훨씬 더 쫀득쫀득해. 나는 아까 그렇게 뻑뻑한 식감이 더 좋은데. 그래? 그럼 니는 나 아르헨티나. 다음에 사더라도 아르헨티나 산다. 일단 뭐 가격으로 봐도 30마리에 10,000원이니까 그리고 식감도 좀 쫄깃하고 일단 저걸 조리만 잘하면은 국산이 훨씬 더 가성비는 더 좋을 것 같아요. 근데 맛은 아르헨티나산이 더 맛있는 거는 맞다. 인근에 안주가 안 까져 있으니까 소주를 못 먹잖아 임마. 아, 이 10번 나눠 먹어라. 나도 먹으래. 아르헨티나. 자 조심 했으니까 대한민국 이겼다. 남자 축구 금메달은 대한민국입니다. 4년간을 달성하는 대한민국 남자 축구입니다. 도실장. 밤새 바람이 제대로 터졌습니다. 저기 제가 잔 텐트는 너무 펄럭거리고 이 바닥 밑으로도 바람이 치고 들어와서 잠을 제대로 이룰 수가 없었어요. 비 오는 날에는 수제비지. 수제비 좋지. 해물. 감자 수제비입니까? 예. 여기 강원도에서 왔다래요. 이렇게 넣으면 되겠지? 응. 끝. 새우 요긴하게 잘 쓴다. 총 6마리 나왔거든? 몇 마리 먹을까요? 한 마리. 어제 축구 다들 보셨죠? 정말 재밌었다. 마지막까지. 북한이 인구가 많은 게 아니잖아. 근데 부유한 것도 아닌데 왜 운동이 저렇게 됐어? 공산국가. 어릴 때부터 인권이고 뭐가 없이 운동시킨다. 야. 그래서 난 북한 그 메달 수고 깜짝 놀랐다. 자, 통발 해소하러 가고 있습니다. 독가스 치다. 진해. 얘는 발라가지고. 자, 약간 변태 채비를 했고요. 다운샷입니다. 여기서 다운샷을 하는 이유가 어제 잠수해보니까 요 밑에 틈 사이에 그 뭐였지? 우럭하고 그런 물고기들이 많이 있더라고요. 근데 바람이 많이 불어가지고 바람이 날리지 않도록 해서 이렇게 해서 낚시를 한번 시작해보도록 하겠습니다. 우럭이야 우럭. 행동이야. 우럭이야. 나가네. 아빠 잡는다 했지? 또 잡았다. 제가 이제 잠수하면서 딱 봐놓은 위치 거기에서 지금 잡히고 있거든요. 나니 일로 와봐. 일로 와봐. 빨리. 걸렸어? 빨리 일로 와봐. 저기 가면 저 아빠 낚싯대 저기 보이지? 저기 보이지? 저기 이렇게 돌아가야 돼. 돌아가면 지금 저거 줄 감으면 물고기 올라온다. 빨리 갔다 와. 줄 감을 줄 알지? 사실 뻥인데
가기 귀찮아. 이게 빵이야? 그럼 오빠는 뭐라고 얘기했는데? 물고기 걸렸다. 빨리 걷어오라고. 뛰지마 뛰지마 뛰지마. 물고기 도망간다. 뛰지마. 걸어. 가마 힘차게. 갖고 와. 물고기 없다고? 아이쿠 도망갔네. 사실 아빠가 가지러 가기 귀찮아서 너 시킨 거야. 아니야 거짓말. 아니야 야야야 미끼 안 달아준다. 미끼 안 달아준다 진짜. 알았어 미안해. 일로 와. 아니 왜 뭐가 문제인데? 아빠가 미끼 달아준다는데. 줄에 걸린. 조심. 고마워. 올라와. 낚시 철수야. 갖다줘서 고마워. 쟤 지금 돌멩이 들고 무서워. 무서워. 그래도 뭐 이 비 오고 바람 불고 오늘 막 열악한 환경에서도 잘 해먹네. 김밥도 해먹고. 마누라 고생 많네. 사장님들 제가 액젓 한번 보여드릴게요. 액젓. 짜잔. 저기 강태공들이 참 많구나. 여기도 강태공, 저기도 강태공. 무쓸모. 비 오고 바람 온다라는 예상을 하지 못해가지고 나름 힘든 점도 있었지만 그래도 맛있는 거 많이 해먹고 그래도 즐거운 여행했지? 문어 파치라더니 문어 구경도 못했다 야. 아니야, 문어는 다음에 내가 꼭 잡아줄게. 다음에 지금 물때 좀 좋을 때 지금 물 완전 만조라해가지고 수심이 너무 깊어가지고 그냥 지금 들어가면 돼. 지금 못 들어가. 지금 추워 나. 자, 다음 주에는 저희 만지도라는 곳에 갑니다. 거기는 문어가 바글바글하답니다. 그리고 거기 물때가 좋아. 그래서 잡을 수 있을 거라고 생각을 합니다. 시청해 주셔서 감사하고요. 다음 시간에 다시 뵐게요. 안녕.